비가 멋스럽게 쏟아지는 날 큰 우산을 들고 동네 공원을 찾았습니다. 비가 내리는 공원의 모습을 보고 싶었습니다. 인적이 거의 없는 공원에 들어서니 벌써 시원한 빗소리 오케스트라의 공연이 한창입니다. 비가 내리는 이 공원은 지금껏 내가 만났던 그 공원이 아닌 것 같습니다. 익숙함과는 거리가 있는 전혀 새로운 분위기가 공원의 모든 공간을 둘러싸고 있습니다. 눈에 들어오는 것들, 귀를 파고드는 것들, 그리고 머릿속에 피어나는 모든 상상들이 서로 어깨동무를 하고 영화가 되어 다가옵니다. 영화가 된 영화 같은 장면들은 아름답고 신비롭기까지 합니다. 아마도 비가 부린 마술 덕분인가 싶습니다. 영화 속 공간을 거닐다 보니 어느덧 젊은 로맨티스트가 되어 비를 노래한 어느 시인의 시구절을 따라 부르게 됩니다. 하루 종일 비가 내리는 날은 사랑에 더 목마르다. 왠지 초라해진 내 모습을 바라보며 우울함에 빠진다. 온몸에 그리움이 흘려내려 그대에게 떠나고 싶다. 내 마음에 그대의 모습이 젖어 들어온다. 빗물에 그대의 얼굴이 떠오른다. 빗물과 함께 그대와 함께 나눈 즐거웠던 시간들이 그대를 보고픈 그리움이 내 가슴 한복판에 흘러내린다. 여기저기 흩어져 있던 그리움이 구름처럼 몰려와 내 마음에 보고픔을 쏟아 놓는다. 하루 종일 비가 내리는 날은 온몸에 쏟아지는 비를 다 맞고서라도 마음이 착하고 고운 그대를 만나러 달려가고 싶다. 비 때문일까요? 식구 한 구절 한 구절이 마냥 정겹고 편안하게 느껴집니다. 비가 내린 마술 덕분인 것 같습니다. 빗소리를 타고 아름다운 빗노래를 부르다 보니 어느덧 저의 목소리마저 저 넓은 빗소리 바닷속으로 사라집니다. 우산을 들고 걸으면 어느새 낭만 시인이 되는 이 비를 저는 참 좋아합니다.